우선 제가 보낸 사연의 이름이나 직업 등은 모두 익명임을 밝히고 시작하겠습니다. 아무래도 제가 가족도 있고 회사도 운영 중에 있다 보니 이런 사연을 보내는 것이 조심스럽네요. 게다가 이런 사연이 대부분 그리 유쾌한 일이 아니다 보니 혹시나 전처나 지인들이 저를 알아보는 일이 생기는 건 아닐지 두렵기도 하고 말이에요. 사실 법적으로는 문제되지 않는다면 저도 걱정은 없지만 전처라는 여자가 보통 여자가 아니기 때문에 더욱 조심스러운 것도 사실입니다. 제가 말씀드린 부분에서 쉽게 예상을 하시겠지만 저는 이혼을 한 돌싱입니다. 제 말의 뉘앙스를 이해하신다면 제가 이혼을 하며 전처와 관계가 좋지 않다는 것도 이미 눈치채셨겠죠. 전처가 보통 여자가 아니라는 것은 정말 사실이거든요. 사람이라는 게 등잔빛이 어두운 건지 같이 살붙이고 살 때에는 정말 몰랐는데 그 사람의 본성을 깨닫고 한번 정신을 차리고 나니 뒤늦게야 얼마나 무서운 사람이었는지 잘 알겠더군요. 그것도 모르고 아내를 믿고 희생했던 제 과거가 후회되기는 하지만 어찌 보면 덕분에 제가 이 자리에 있는지도 모르겠군요. 제 아내였던 그 사람은 참 대단한 여자였어요. 자신의 야망을 저를 통해 실현시켰으니 말이에요. 평범한 중소기업 직원이었던 제가 지금 한 사업체를 이끄는 젊은 사장이 된 것도 사실 다 전처 때문이었습니다. 원래 저는 적당한 대학 나와서 일찍이 취업을 해 열심히 직장을 다니던 정말 평범한 젊은이였는데 가정을 위해 더 큰 꿈을 꾸라는 말 한마디에 잘 다니던 회사를 그만두고 사업을 시작하게 됐거든요. 솔직히 안정적인 것을 추구하는 제가 그때 전처의 그런 압박이 아니었다면 제가 지금 사업을 하고 있을지도 미지수이기는 합니다. 어렸을 적부터 고장난 물건들을 뜯어 만지기를 좋아하던 저는 공대를 나오게 됐고 대학을 졸업한 뒤 곧바로 취업을 하게 됐습니다. 명문대 출신이 아니다 보니 대기업 입사는 꿈도 꾸지 않고 있었고 그래도 저는 제 관심 분야에서는 괜찮다는 중소회사에 들어갈 수 있었습니다. 그 회사는 작은 전자기기를 만들던 중소기업이었는데 대기업에 비교하려면 규모가 훨씬 작지만 그래도 수출도 많이 하고 그쪽 업계에서는 꽤 탄탄한 회사였어요. 지금도 그렇겠지만 그때도 한참 구인난이 극심할 때라 저는 빠른 시간 내에 취업을 할 수 있었던 것만으로도 감사해야 할 지경이었죠. 사실 저희 집안 형편이 그리 넉넉하지 않은지라 제가 오랫동안 구직 활동을 할 여력이 없었거든요. 주변 사람들은 이래저래 형편 때문에 대학 생활도 누리지 못한 친구들도 많았는데 그래도 저는 부모님 덕분에 감사하게도 대학 졸업장은 딸 수 있었으니 졸업 후 최대한 빨리 취업에 성공하는 것이 제가 보답하는 유일한 길이라 생각했습니다. 그렇게 감사하게 저를 불러주신 그 회사로 입사를 하게 된 저는 제품 개발자로서 열심히 회사를 다니게 됐습니다. 그때는 공대가 워낙 취업이 어려울 때라 작은 회사였지만 개발자로 들어갈 수 있었던 것이 참 행운이라 생각했습니다. 그게 아니었으면 저는 전공을 살리지도 못하고 어디서 맞지도 않은 영업을 뛰고 있었을지도 모르죠. 어쩌면 그 회사를 들어간 것이 저의 첫 번째 기회였는지 모르겠습니다. 저의 처음이자 마지막 직장이었던 그곳에서 저는 참 많은 것을 배웠거든요. 아무래도 중소기업의 특성상 어쩔 수 없이 다양한 업무를 배당받기도 하는데 그게 단점이라면 단점이겠지만 호기심 많고 배우기를 좋아하는 제게는 큰 장점처럼 다가오더군요. 덕분에 저는 학교에서 배우지 못했던 다양한 분야를 경험할 수 있었고 그때 그 경험들은 지금도 제게 자양분이 되어주고 있습니다. 그래도 그때는 아무리 그래봤자 일개 말단 직원이었을 뿐이지만 저는 누가 시키지 않아도 나서서 야근을 하고 열심히 회사를 다녔습니다. 그때는 배우고 일을 하는 자체가 참 즐거웠거든요. 그렇게 열심히 살았던 덕분에 저는 연애도 할 수 있었어요. 그 사람은 저희 회사 생산팀의 직원이었습니다. 레일에 서서 작은 부품들을 만드는 일을 하던 사람이었는데
고등학교 졸업 후 여러 공장을 다니며 생산직 일을 해왔더라고요. 저희 회사는 규모가 작았기에 생산직 직원과도 안면이 있을 수가 있었죠. 신입 직원 환영회 자리에서 처음 그 여자의 얼굴을 본 순간 저는 사랑에 빠졌던 것 같습니다. 화장기 없는 수수한 얼굴에 부끄러운 듯 웃는 그 모습이 참 순수하고 예뻐 보였거든요. 쌍꺼풀이 없는 하얀 얼굴의 그녀는 들꽃 같았습니다. 누가 먼저 어떻게 다가갔는지는 모르겠네요. 젊은 연인이라는 게 다들 그렇잖아요. 인연이 시작되고 얼굴이 익숙해지면서 서서히 서로에게 스며들다가 그렇게 사랑이 시작되겠죠. 그렇게 금세 서로에게 빠져 연인이 된 저희는 오래 지나지 않아 결혼까지 약속하는 사이가 됐습니다. 연애한 지 반년 만에 결혼 얘기가 나오기 시작했으니 빠르다면 빠르겠군요. 먼저 결혼 얘기를 꺼냈던 것은 그녀였습니다. 보통의 여자들은 20대 끝자락이면 거의 시집을 가는 편이니 나와 동갑으로 30을 코앞에 두었던 그 사람도 내내 조급한 기분을 느꼈는지도 모르겠어요. 누군가의 결혼식을 다녀오면 며칠을 속이 불편한 기분으로 지냈으니 말이에요. 어쨌든 저도 결혼 생각이 없었던 것이 아니고 언제나 결혼과 가정을 꾸리는 걸 기대해 왔기에 결혼하고 싶다는 상대의 말에도 그리 큰 고민이 없었는지 모르겠네요. 아니면 그 여자를 참 많이 사랑했기에 어쩌면 연애 후에 결혼이라는 것이 당연하다고 생각했던 것 같습니다. 겨우 반년이라는 시간이었지만 저는 서로를 알아가는 데는 충분하다 생각했고 당시에는 사랑하는 그 사람과 하루빨리 가정을 꾸릴 수 있는 것이 제게는 더 중요한 일이었습니다. 안정적인 것을 추구하는 제게 결혼이라는 것은 어쩌면 인생의 안정을 그리는 일일지도 모르겠어요. 그렇게 저희는 양가 집안에 인사를 드리고 결혼 준비를 시작해 나갔습니다. 결혼을 약속하기는 했지만 결정하고 준비 과정만 거의 1년이 걸리다 보니 그 뒤로도 꽤 많은 시간이 걸렸죠. 사실 저희 둘 다 집안이 그리 여유 있지 않았고 부모님들이 아직 노후 준비도 제대로 하지 못하신 형편들이라 자식들이 결혼한다는 말에도 도움을 주실 수는 없는 상황이었습니다. 저야 애초부터 기대하지 않았었고 저나 여자친구나 둘 다 상황은 비슷할 거라 예상했어요. 그래서 저는 대출을 최대한 받아서 저희끼리 해결하는 쪽으로 생각을 하고 있었죠. 하지만 웬일인지 그녀의 생각은 다르더군요. 정말로 저희 집에서 도와주실 수 없냐며 난색을 표하는 겁니다. 그래도 남자 쪽에서 집을 해와야지. 그럼 무슨 돈으로 집 구하려고 그랬어? 그동안 모은 돈은 좀 있는 거야? 아니, 아까 말한 1억이 전부야. 그래도 부모님 덕분에 생활비 아끼고 거의 한 푼 안 쓰고 모아서 그 정도나 모았지. 아니었으면 어림없었을 거야. 부모님도 내가 돈벌이 시작한 뒤로는 결혼 준비하라면서 용돈도 안 받으셨거든. 그래도 이 정도면 대출 껴서 빌라 매매도 할 수 있을 거야. 빌라? 글쎄, 나는 빌라는 생각해 본 적 없는데. 결혼 준비를 시작하면서 저는 제 경제력을 모두 오픈했는데 그때까지도 여자친구는 이런저런 핑계를 대면서 제게 상황을 말하지 않았습니다. 워낙 자존심도 세고 조심스러워하는 성격을 알고 있었기에 저도 굳이 추궁하진 않았어요. 그리고 제가 1억이 있으니 그 정도 안에서 해결하면 괜찮을 거라고 생각했고요. 하지만 여자친구는 빌라는 싫다고 하면서도 통장을 오픈할 생각은 없더군요. 빌라를 사서 들어갈 바에는 그냥 아파트 전세가 낫지 않겠어? 대출 좀 더 받아서 아파트로 가자. 빌라는 관리도 안 되고 이래저래 싫어. 신혼 초부터 무리해서 전세를 얻는 게 맞는 일인지 고민스럽기는 했지만 저는 결국 그녀의 말을 따르기로 했습니다. 나중에서야 알았지만 여자친구는 결혼할 때 들고 온 돈이 별로 없었습니다. 모은 돈이 없는 건지 친정에 주고 온 건지 혼수를 마련할 때도 처가댁 도움을 받은 걸로 알고 있어요. 애초에 제가 그 여자의 형편을 몰랐던 것도 아니고 큰 기대가 없었기에 돈 관련한 일은 제게 큰 문제는 아니었습니다.
형편이 되는 사람이 더 쓰면 된다고 생각했고, 어차피 우리 집이니 누가 더 내든 저는 아무 상관이 없었거든요. 오히려 제가 더 벌어놓지 못해서 미안한 생각까지 들었죠. 하지만 그녀와 저의 괴리에 지치기도 했습니다. 결혼식은 평생 한 번뿐인 건데 이런 예식장에서 하고 싶지 않아. 내가 호텔 결혼식 바라는 것도 아닌데 그 정도도 어려워? 예산이 2배 가까이 차이 나니까 좀 부담스러워서. 아니면 신혼여행을 다른 곳으로 골라볼까? 뭐? 아니 해외여행이 다 거기서 거기지 뭐 얼마나 차이 난다고 그래. 아니 괌을 포기하고 차라리 동남아 쪽으로 가자. 그러면 이것저것 줄여서 그 예식장 할 수도 있을 것 같은데. 뭐? 동남아? 나는 애초에 남들 다 가는 하와이 가고 싶었는데 너무 비싸다 그래서 괌으로 눈 낮춘 거잖아. 근데 이제는 또 동남아를 가자고? 요즘 누가 신혼여행을 동남아로 가? 그런 데는 연휴 때나 가는 거지. 나 사람들 앞에서 쪽팔릴 일 있어? 아니 근데 안 그러면 어디서 돈을 줄여? 아니 그러면 예식장이라도 원래 하려던 곳으로 하자. 자기 말대로 양쪽 다 하려면 도저히 예산이 안 나와. 내가 자기 때문에 얼마나 더 눈을 낮춰야 하는 건데. 나도 점점 실망스럽다. 여기서도 그녀의 이상과 현실이 달라 사소한 잡음들이 있었지만 저는 웬만하면 다 그녀가 원하는 대로 하고 싶었습니다. 하지만 현실과 달리 너무 높은 이상을 바라는 그녀가 이해하기 어려울 때도 많았습니다. 말이라도 고마워해주면 덜했을 텐데 오히려 그 이상을 채워주지 못하는 제게 섭섭해하는 그녀를 보며 저는 스스로가 형편없는 사람이 된 것 같아서 씁쓸한 적도 있었네요. 그렇게 우여곡절 끝에 결혼식을 잘 올리기는 했습니다. 결국 결혼식은 아내가 원하는 곳에서 치르게 됐고 예산이 모자란 탓에 신혼여행은 가까운 동남아로 떠났네요. 어쩔 수 없는 현실에 결국 서로 한 발씩 양보했지만 미안한 것은 늘 저였습니다. 나중에 돈 많이 벌어서 하와이고 유럽이고 데려가 주겠다고 아내를 달랬어요. 저는 정말 그 말을 지키고 싶었기에 결혼 후에는 더욱 열심히 일했습니다. 당시 다니고 있던 회사가 마음에 들기도 했지만 회사가 잘 되어야 내가 잘 될 거라는 생각에 정말 열심히 일했고 그래서 이직은 꿈도 꾸지 않고 한 회사를 오래도록 다니고 싶은 마음을 품었습니다. 회사와 내가 함께 성장한다는 생각으로 애사심을 가졌죠. 가정이 생겼다는 것은 남자를 동기부여시키는 것 같더군요. 그런 저의 모습을 사장님도 좋게 봐주셨는지 늘 늦게까지 회사에 남아있는 저를 보며 요즘 젊은이들 같지 않게 열심히 일하며 다음 승진 시기에 저를 밀어주셨습니다. 덕분에 저는 결혼 후 대리로 승진까지 하게 됐고 열심히 한 보람을 느낄 수가 있었죠. 물론 이제 겨우 대리였지만 다음에는 과장, 부장 달면서 그 회사의 일원이 되는 것이 저의 꿈이었습니다. 그렇게 회사 일에 열심히였던 저는 신제품 개발에 큰 일을 해내어 회사에 기여하는 직원이 될 수 있었습니다. 이대로라면 이른 나이에 과장 진급은 물론이고 회사와 함께 큰 일을 꿈꿔볼 수 있겠다는 포부도 가지게 됐죠. 한 회사에 다니던 아내가 누구보다도 저를 알아줄 거라 생각했는데 아내는 오히려 그런 저를 이해하지 못하더군요. 작은 회사에서 열심히 해서 뭐해? 적당히 하고 당신 할 일이나 해. 그렇게 열심히 한다고 누가 알아줘? 누가 알아주라고 열심히 하나? 내가 맡은 일이니까 열심히 해보려는 거지. 이번에 내가 개발한 제품이 출시될지도 모르는데 나한테는 너무 좋은 기회잖아. 이런 기회가 흔한 것도 아닐 텐데 기회가 왔을 때 열심히 해야지. 그래봤자 당신은 직원이야. 그것도 대기업도 아니고 조그만한 구멍가게. 이 회사에서 열심히 해봐야 인생이 뭐 얼마나 나아지겠어. 당신 여기서 부사장이라도 달라고 그래? 웃기는 소리지. 차라리 적당히 설렁설렁 다니다가 연차 쌓여서 이직하는 게 낫지. 그래야 옮기면서 연봉도 올려받고 우리 형편도 피지. 나처럼 요령 좀 부려. 괜히 바보처럼 굴어서 소처럼 일만 하지 말고.
아유, 여기서 열심히 하면 되지. 나는 당신이랑 같은 회사 다니는 것도 좋은데 왜 그래? 같은 회사 다니는 게 좋아? 당신이 제대로 된 남편이고 진짜 나를 생각한다면 나랑 같이 회사 다녀서 좋다고 할 게 아니라 나를 일을 관두게 해줘야지. 내가 지금 좋아서 이 회사 계속 다니는 줄 알아? 맨날 레일 앞에 서서 부품이나 만지는 게 좋아서 하는 일인 줄 아냐고. 당신은 뭐가 그렇게 잘났다고 애사심이 넘치고 난리야. 내 꿈은 단 하나야. 당신이 얼른 성공해서 내 팔자 피게 해주는 거. 당신 그렇게 해서 나 언제 하와이 데려가주고 언제 유럽 데려갈 건데? 저는 그저 소박한 일상들도 참 감사하고 행복했는데 아내는 아니었던 모양입니다. 언젠가 데려갈 거라 했던 하와이며 유럽이며 당장 데려가 주기를 바랬고, 요즘 세상에는 여자들 명품백 하나씩은 다 있다며 자기는 없는 그 가방에 한을 품기도 했죠. 차근차근 해나가면 나아질 거라고 생각한 저와 달리 아내는 인생에는 한 방이 필요하다며 자꾸만 저를 자극했습니다. 그건 아이가 생긴 뒤로 더 심해졌습니다. 저희가 결혼 1년 만에 아이를 낳게 됐거든요. 사실 그것도 아내가 원하던 일이었어요. 이전부터 생산직 직장 다니기 싫다며 불평이 심하던 아내는 결혼 후에는 아이를 낳으며 전업주부로 지내고 싶어 했고, 그게 제가 더 열심히 회사를 다녀야 했던 이유이기도 했습니다. 집에 갓난아이가 있으니 좀 더 안정적인 게 맞다고 생각해서 이직은 꿈도 꾸지 않았죠. 그런데 그런 저의 생각과 달리 아내는 아이가 태어난 뒤로 더욱더 변화를 원했습니다. 당신 진짜 그 회사 계속 다닐 거야? 내가 잘해서 빨리 승진해야 우리 가족한테도 좋은 일이잖아. 내가 빨리 과장 달면 연봉도 오를 텐데 당신도 좋지 않겠어? 연봉 그거 올라봤자 뭐 얼마나 올려주는데. 그렇다고 당신이 억대 연봉이라도 받을 수 있어? 애초에 대기업 직장인도 아닌데 무슨 승진에 목을 메고 그래. 가족 생각한다고 하면 그 시간에 차라리 집안일이나 더해. 이 회사 계속 다녀서 언제 집 사고 언제 아이 키워? 당신 인생이 더 나아질 생각을 해. 한자리에서 고여있지 말고. 저는 충분히 만족하는 상황에 자꾸 더 많은 것을 바라는 아내를 보며 저는 어떻게 해야 할지 몰랐습니다. 그렇다고 이제 와서 대기업을 들어갈 수도 없고, 애도 태어난 마당에 당시에는 그곳에 있는 것이 최선이라 생각했죠. 하지만 아내가 꿈꾸던 이상은 따로 있었더군요. 매번 제게 더 나은 인생을 꿈꾸라는 얘기가 창업일 줄은 정말 몰랐습니다. 저는 생각도 해본 적 없는 일이었기에 듣고도 말이 안 된다 싶었죠. 왜? 당신 기계 잘 만들잖아. 이번에 신제품 나온 것도 다 당신이 만든 거고, 회사에서도 기술력은 인정해 준다며. 재주가 있는데 왜 회사를 다녀? 아유, 창업은 무슨. 그것도 어디 나 혼자 한 건가? 나는 아이디어만 낸 거지 다 같이 한 거야. 근데 내가 무슨 창업을, 뭐 TV, 냉장고 만드는 것도 아니고 조그만한 거 몇 개 만드는 건데 뭐가 어려워서 그래. 당신 평소에도 재료만 갖다 주면 이것저것 다 만들 수 있다며. 요즘은 장난감 하나만 잘 만들어도 대박치는 세상인데 작게 시작해서 성공하는 사람들 많은 거 못 봤어? 당신도 그럴 수 있을지 어떻게 알아. 에이, 나랑 그런 사람들이랑 어디 똑같아? 기술만 있다고 창업할 수 있는 것도 아니고 사업이라는 건 완전히 다른 분야인데. 아무튼 나는 아니야. 그냥 안정적으로 월급 받는 지금이 좋아. 지금 괜히 일 벌려서 망하기라도 하면 우리 가족은 어떡해. 당신은 그게 문제야. 늘 그냥 적당히 하고 말려고 하고, 사람이 꿈도 포부도 없고. 당신은 진짜 지금에 만족해? 아파트 전세 살면서 언제 집 빼줘야 할지도 모르는 거고, 우리 애가 나중에 뭘 하고 싶다고 할지도 모르는데 지금 이 벌이에, 이 삶에 만족하냐고. 우리 그렇게 어려운 상황 아니잖아. 여유롭지는 않지만 부족할 정도도 아니고, 집은 좀 더 모아서 대출 껴서 사면 되지. 그니까 그게 어느 세월에 오냐고. 어차피 열심히 살아서는 인생 한 방 못 터뜨려. 망하더라도 도전을 해야 망하는 거지. 당신은 남자가 돼가지고 왜 그렇게 포부가 없어?
물론 저도 그런 꿈을 꿔본 적은 있었죠.